ยเลาะเล่น มันก็อดใจบ่ไหวพี่น้อง เย็นอยู่เด้พี่น้อง แต่ว่าก็บ่ถึงขั้นกับว่าเย็นกะด้อกะเดี้ยครับ เดี๋ยวหากระรอกน้อยก็ยังแทบจะบ่มี เบิ่ง ม่วนเพิ่นเคยได้กินเพิ่นก็แล่นมาลัดพี่น้อง โอ้ อากาศเย็น บ่ค่อยมีคนมาโยนอาหารนะพี่น้อง แต่ดีโตด บ่แต่ได้ยินเสียงเข้ามา โผล่หัวออกมา อ่ะ ลงมา สองตัวเป็นญาติกัน กระรอกน้อยตัวนั้นเปลี่ยนขนพี่น้อง บ่เข้าใจเป็นหยังคือถอดขนไวแท้ หลงฤดูบ่ พี่น้องเคยคอมเมนต์ว่า ยามนี้กระรอกน้อยเพิ่นจะจำศีล แต่ผมว่าบ่แม่นดอกพี่น้อง เพียงแต่ว่าอากาศหนาวเพิ่นก็เลยบ่ค่อยลงมากินนะ เพราะว่าตามที่ผมสังเกต ถ้าเกิดมีคนมาโยนอาหารให้ เพิ่นก็ลงมากินประจำอยู่พี่น้อง เพียงแต่ว่ามันบ่หลายคือแต่เก่า ตัวน้อยนี่ติถอดขนไวขนาด สู้กับอากาศหนาว หมู่เขาขนยาว เจ้าของเพิ่นขนสั้น